아삭아삭한 식감과 시원한 국물 맛이 특징인 콩나물은 우리나라에서 오랫동안 사랑받아온 식재료로 영양가가 높아 다양한 요리에 활용되는 건강식품입니다. 콩나물의 풍부한 비타민C와 아연은 면역세포의 기능을 향상시키고 체내 방어 시스템을 강화하는 데 중요한 역할을 하는데요. 이는 유해 물질로부터 세포를 보호하여 감염 예방에 큰 역할을 합니다. 또한 콩나물에 풍부하게 함유된 아스파라긴산 성분은 숙취 해소에 도움을 주고 사포닌 성분으로 인해 간을 보호하고 간 기능을 향상시키는 데 효과적입니다. 특히 더 놀라운 점은 콩나물에 함유된 레시틴 성분이 뇌의 노화를 촉진하는 과산화지질 생성을 억제하고 뇌 기능 퇴화를 막아 치매 증상을 예방하는 데 도움이 된다는 점입니다. 하지만 이렇게 영양 만점 콩나물도 건강 효과를 누리기 위해서는 올바른 섭취 방법이 중요합니다. 그렇지 않으면 그 효능을 100% 발휘하지 못하고 오히려 우리 건강에 악영향을 줄 수 있습니다. 그래서 이번 영상에서는 콩나물의 건강 효과를 200% 올려 건강하고 맛있게 먹는 방법과 콩나물과 함께 먹으면 보약되는 최고의 음식 3가지에 대해서 알아보겠습니다. 오늘 영상 끝까지 시청하셔서 골다공증과 당뇨에 너무나 좋은 꿀팁 레시피까지 콩나물에 대한 모든 정보 알아가시기 바랍니다. 안녕하세요. 건강지식TV입니다. 아직 구독 안 하신 분들 계신가요? 그럼 바로 밑에 구독과 좋아요를 부탁드립니다. 자, 그럼 여러분의 건강을 기원하며 건강지식TV 지금 시작합니다. 콩나물 건강 효과를 200% 높여 섭취하는 방법 알아보겠습니다. 물만 먹고도 쑥쑥 잘 크는 콩나물은 콩이 콩나물로 자라면서 지방은 줄어들지만 단백질과 섬유소, 비타민 등 몸에 좋은 성분이 많아진다고 하는데요. 참 놀랍습니다. 바로 콩보다 콩나물을 먹었을 때 미네랄 흡수율이 3배에서 4배 정도 증가한다고 합니다. 게다가 더 놀라운 점이 있는데요. 콩나물은 부위에 따라서 영양분이 모두 다르다고 합니다. 콩나물 대가리에는 단백질과 지방, 비타민 B1이 풍부하고 줄기에는 섬유소와 비타민 C가 풍부한데요. 뿌리에는 숙취 해소를 돕고 여성 갱년기 증상을 완화하는 이소플라본이 풍부하기 때문에 암 예방과 골다공증 예방에 도움을 준다고 합니다. 특히 콩나물 뿌리에 풍부한 아스파라긴산은 숙취 해소뿐만 아니라 간 기능을 강화하고 스트레스 해소 및 피로 해소에 탁월한 효과를 보인다고 하니 콩나물 다듬을 때 잔뿌리까지 다 제거하지 말고 영양분 많은 뿌리까지 다 드시기 바랍니다. 콩나물에 풍부한 비타민C는 면역력을 강화해서 감염증을 예방하는 데 도움을 주고 콜라겐 생성을 촉진하여 피부 건강 유지 등 다양한 건강상의 이점을 제공합니다. 하지만 콩나물을 조리할 때 물에 삶거나 데치면 비타민C 함량이 줄어든다고 합니다. 그런데 콩나물을 찌면 비타민C 함량이 거의 차이가 없다고 합니다. 콩나물을 쪄서 먹는다는 소리에 좀 생소하실 텐데요. 콩나물을 쪄서 먹으면 영양소를 온전히 다 가져갈 수 있고 감칠맛까지 챙길 수 있습니다. 그럼 콩나물 찌는 방법 알아보겠습니다. 냄비에 콩나물이 타지 않을 정도로 종이컵으로 물 3분의 2컵만 부어주세요. 그 위에 다시마 한 조각을 넣어주면 되는데요. 저는 작은 거로 2조각 넣었습니다. 다시마를 넣으면 감칠맛이 폭발해서 정말 맛있는 콩나물이 됩니다. 그 다음 깨끗이 씻은 콩나물을 넣고 중약불로 약 5분 정도 익혀주시면 됩니다. 중간에 뚜껑을 열면 콩 비린내가 나니 뚜껑을 열지 말아주세요. 5분 뒤 콩나물을 꺼내 식혀주시면 콩나물찌개 완성인데요. 건강한 콩나물 무침은 뒷부분에 알려드릴 테니 끝까지 시청 바랍니다. 그리고 여기서 주의사항이 있는데요. 찐 콩나물은 찬물에 헹구지 말아주세요. 콩나물의 영양분과 감칠맛이 물에 녹아나기 때문입니다. 확실히 물에 삶은 콩나물보다 맛있고 영양 가득하니 오늘 한번 해드시는 건 어떨까요? 다음은 콩나물과 함께 먹으면 보약되는 최고의 음식 3가지 알아보겠습니다.
콩나물의 아삭한 맛과 마늘의 풍미가 더해져 맛의 깊이가 향상됨은 물론 영양면에서도 아주 좋은 조합입니다. 콩나물은 비타민C와 K 그리고 필수 아미노산이 풍부해서 면역력을 강화하고 뼈의 건강을 유지해서 골다공증의 위험을 줄여준다고 하는데요. 마늘도 알리신과 같은 강력한 항산화 물질을 함유하고 있어 면역력 강화에 도움을 주고 항바이러스 특성을 가지고 있어 감기와 같은 질병 예방에 도움이 되기 때문에 콩나물과 마늘을 함께 섭취한다면 이러한 건강 증진 효과를 누릴 수 있습니다. 콩나물과 부추를 함께 먹으면 몸에 좋을 뿐만 아니라 특히 간 건강에 더 많은 도움을 준다고 하는데요. 바로 콩나물은 간 건강에 풍부한 아스파라긴산이 풍부하고 부추에는 비타민C와 E가 풍부해서 간의 노폐물을 제거해주고 간 기능을 향상시키는 데 도움을 주기 때문입니다. 또한 부추는 생리통이 심한 사람이 먹으면 혈액순환을 돕고 몸을 따뜻하게 해 통증을 완화시켜 준다고 합니다. 이렇게 좋은 콩나물과 부추를 함께 먹으면 부추의 따뜻한 성질이 콩나물의 찬 성질을 중화시켜 주기 때문에 몸이 찬 분들에게는 더할 나위 없이 좋은 선택입니다. 게다가 부추와 콩나물에는 비타민 K도 풍부해서 칼슘 흡수를 돕고 골절과 골다공증의 위험을 줄여 뼈 건강을 유지하는 데 효과적입니다. 따라서 콩나물과 부추를 함께 섭취하셔서 근육의 힘을 높이고 소화기관을 강화시켜 건강을 유지하시기 바랍니다. 콩나물이 혈당 조절에 도움이 된다는 사실 알고 계셨나요? 실제로 한 연구에서는 콩나물이 당을 적절하게 분해하고 소화시키는 아밀라제 효소 활성을 증가시켜 준다고 밝혔는데요. 바로 콩나물에는 인슐린 저항성을 개선시키고 혈당 조절과 당뇨병 예방을 해주는 성분이 풍부하게 포함되어 있기 때문입니다. 김 또한 당뇨에 아주 좋은 식품으로 식이섬유가 풍부하게 함유되어 있어 혈당 조절에 도움을 주는데요. 식이섬유는 혈당 상승을 완만하게 하고 포만감을 오래 유지시켜 혈당 조절에 효과적인 것이죠. 특히 콩나물의 풍부한 섬유질은 콜레스테롤 수치도 건강하게 유지시켜 주어 심혈관계 질환을 예방하는 데 도움을 주기 때문에 콩나물과 김을 균형 잡힌 식단에 포함시키는 것은 당뇨병과 같은 만성질환의 위험을 줄이는 데 큰 도움이 될 수 있습니다. 김에 대한 더 많은 정보는 그전 영상을 참고해 주세요. 다음은 꿀팁 레시피로 골다공증과 당뇨에 너무나 좋은 콩나물 김 무침 만들어 보겠습니다. 재료는 콩나물 300g, 김 5장, 고춧가루 1스푼, 다진 마늘 1스푼, 액젓 1스푼, 소금 1꼬집, 쪽파 적당량, 참깨 적당량, 참기름 적당량 준비해 주세요. 콩나물은 큰 볼에 넣고 깨끗하게 씻어주세요. 앞서 말씀드린 방법으로 콩나물을 중약불에 5분 정도 쪄주세요. 익힌 콩나물은 그릇에 옮겨 식혀주세요. 김은 마른 팬에 살짝 구워 비닐팩에 넣은 후 부셔주세요. 볼에 콩나물을 넣고 준비해 놓은 고춧가루와 다진 마늘, 액젓, 소금, 쪽파, 참깨, 참기름을 넣어 버무려 주세요. 콩나물 무침 위에 김을 넣고 잘 버무려 주면 영양 만점 콩나물 김무침 완성입니다. 밑반찬으로 드시면 맛도 좋고 건강에도 좋습니다. 다음은 콩나물 부작용에 대해서 알아보겠습니다. 콩나물은 찬성질을 가지고 있어 평소 몸이 찬 경우라면 과다 섭취 시 복통 및 설사를 유발할 수 있다고 합니다. 또한 칼슘이 함유돼 있어 신장결석이 있는 경우는 과다 섭취 시 악화될 수 있으니 주의하시기 바랍니다. 참고로 콩나물 하루 권장량은 100g 정도입니다. 지금까지 콩나물에 대해서 알아봤는데요. 다시 정리해드리면 콩나물 건강 효과를 200% 높여 섭취하는 방법에는 콩나물 뿌리까지 모두 먹기, 콩나물 쪄서 먹기가 있었고요. 콩나물과 함께 먹으면 보약되는 최고의 음식에는 마늘, 부추, 김이 있었습니다. 골다공증과 당뇨에 너무 좋은 콩나물 김 무침도 있었습니다. 오늘 알려드린 대로 잘 챙겨 드시고 항상 건강하시길 바라겠습니다.
알고 싶은 주제가 있다면 댓글로 꼭 남겨주시고요. 영상이 도움이 되셨다면 구독과 좋아요, 알림 설정과 함께 주변의 소중한 분들께도 영상을 공유해주세요. 그럼 다음번에도 건강한 정보로 찾아뵙겠습니다. 오늘도 건강하고 즐거운 하루 되세요. 감사합니다.